देवराव सर तुलसम देवराव सर गोंडी लैंग्वेज కోఆర్డినేటర్ ఐటీడీ అయితే ఇంకే బతల్ కిషన్ మంది దేనివల్ల బదలు సార్ గోండి లాంగ్వేజ్ మన గౌరవ ಪ್ರಾಜೆಕ್ಟರಿ ಐಟಿಡಿ ಒಟನೂರು సార్ ಒಂದು డాక్యుమెంట్స్ ಇರ್ತಾರೆ తెలుగు డాక్యుమెంటు ಅದು డాಕ್ಯುಮೆಂಟ್ ಗೋಂಡಿ ಭಾಷತೆ ಟ್ರಾನ್ಸ್ಲೇಷನ್ ಕೀಸಿ తెలుగు ಅಕ್ಷರನೇ ಲೇಖಿಸನ್ ಮಾಡ್ತಾం ಸರ್ ಇದು డాక్యుమెంటేషన్ ట్రాన్స్లేషన్ ఆతకే గోండి భాషకు సంబంధించినటువంటి విషయాలకు ఆన్లైన్ తగా ఏఐ టూల్తో ఉపయోగించి మగమత్తెక్తేర్ బోర్గిర్ మాయనల్ కరికియన్ లాసి వడకన్ లాసి వెహన్ లాసి భాషతోనూ సంస్కృతి సంప్రదాయాలతోనూ రక్షించన్ లాసి కామ్ వాంతంజరే ఇది కార్యక్రమము वो साल ಆದೇಶಿನಿಂದ ತಾಕ್ಷರಮಂತ ಸರ್ बच्चों रोज ಇದು ಮೇ ನೆಲತಲೆ ಬಸ್ಕತೆ ಪೂನೋರ್ ಪಿಒ ಮಾಕುನ್ ವಾಸಿ ಜೈನಾಥರೈ ಗೌರವ ಶ್ರೀಮಂತ ಮಕರಂದ ಸರ್ ವಾಸಿ ಒಂದು ನಾಲ್ಕು ಅನ್ನಕತೆನೆ ಇದು ಕಾರ್ಯಕ್ರಮము ಸುರುಕಿತ್ತು ಸರ್ ಒಂದು ಸಲ ಸುಟ್ಟಿ ಮತ್ತ ಸಾಡನ್ನು ಒಂದು ಸಾವಿರ ಜನಕ್ಕೂ ಮಾಸ್ತರ್ಕು ರೋಜಿ ಲೇಖೇವಲಾತ ಇನ್ಕೆ ಗೋಂಡಿ ತಗಿರೆ ಕೊಲಾಮಿ ತಗಿರೆ ಗೋಂಡಿತನ ಒಂದು 12-13 ಮಾಸ್ತರ್ಕು ಕೊಲಾಮಿ ಭಾಷೆತನ ಒಂದು 12-13 ಮಾಸ್ತರ್ಕು ಇವಿ రెండు గ్రూప్కు రెండు లాంగ్వేజ్ నెక్తరే ముందు జోక ఇది కార్ಯಕ್ರಮము ಕೆಂಪಿ ಕಾಂಪ್ಲೆಕ್ಸ್ PMRCగా ಟ್ರಾನ್ಸ್ಲೇಷನ್ ಕೇವಲ ತಾಕ್ಷರ ಮಾಡ್ತಾರೆ बच्चे टीचर्स इनके गोंडी ಭಾಷೆತನ ಒಂದು 15 టీచర్ ಮಾಡ್ತಾರೆ ಕೊಲಾಮಿ ಭಾಷೆತನಿಗೆ 13 ಜನಕ್ಕೆ ಮಾಸ್ತರ್కు రోజు ఇది భాషతను తెలుగు భాషతల్ గోండి కొలామి దే తర్జుమా కేవల కామ్ ತಾಕ್ಷರ ಮಾಡ್ತಾರೆ ఓకే థాంక్యూ మీరు కొలామి భాష అనుకోండి కొలామీని దేంట్లో ట్రాన్స్లేట్ చేస్తారు తెలుగు నుంచి కొలామా ఏం పేరు మీది ఏం చదువుకున్నారు బీఈడి ఓకే మీరు కొలామే చెప్పండి మన ప్రయోజనం లేనిది ఇప్పుడు ఇక్కడ ఏం చేస్తుంది సార్ మీరు ఒకసారి బతాలకి మన ఐటీడీఏ తరఫున కొన్ని ఆర్టిఫిషియల్ ఇంటెలిజెన్స్కి సంబంధించి మాకు టాస్క్లు ఇవ్వడం అనేటువంటిది జరిగింది. సో ఆ టాస్క్లో ఉన్నటువంటి తెలుగులో లిపిలు అవి ఉన్నాయి సార్. దాన్ని మేము కొలామి భాషలో మేము రాస్తున్నాం సార్. లిపి మాత్రం తెలుగే. కొలమిత వాడక బతాలకి సార్ आर्टिफिशियल इंटेलिजेंस तो बारे ITDA हम वर्कशॉप जुड़ेदी ఈ వర్క్షాప్ తాము కమ్మి ఒక 15 మంది టీచర్లు అమ్మకి హాజరైద్దాం అది అక్షరరీతిగా తెలుగు అన్నట్లయితే ఆర్టిఫిషియల్గా ఆన్సర్ ఒక్కొక్క టాస్క్కి 100 వాక్యాల ఆన్సర్ పారాగ్రాఫ్కి ఆన్సర్ అదా ఉండాలి అమ్మ లిపితో కాబట్టి తెలుగు లిపి నడి వాచిత్యతలో కొలవనన్నారు సార్. ఆ వర్క్షాప్ ఇంకా దిత్యామి దర్శనం बचाओ रोज का इंडितु 25 तारीख तक हम कंटिन्यू करना मे इंते गुड बावे नेल 25 तारीख तक ఇది 30 तारीख దాకా కంటిన్యూ చేస్తుంది సమ ఆదేశాలు అన్న బతాల ఉపయోగం తేన వల్ల ఇది గూగుల్తో ఇదేనా నేటి మారుతున్న ఇంతే బద్దలక జమన లోప ఇదిండి 5G సరిన నేము తాందెలకు గుట్టి వర్షటండి నేమిండి మార్ జాతికి నేను వర్షటం నేనని దర్శనైతే ఇనే పేరు తానే కొలామిలో మాకు కావాలి అయితే అది గూగుల్ దీని వరకు సోర్స్ సట్టి ఇది ఫస్ట్ స్టేజ్ ఎందు నేను ఇద్దరిక వరకు తానే దీనికి అది అర్థం లేదు కానీ ఇది రూపాంతరం అనేది ఇది పోయినది వరకు సార్. మొత్తానికి నేను కొలమ జాతి అన్ని జాతికులకి అనేది దేశంలో ప్రపంచం జగ్దునియా జగ్దునియాకి కొలవరిన మూడు సరైన కాదు గూగుల్ వరకు కాదు సోర్సు సారం ఇడుతుంది మేము పొరలు పాడి బతుకోరు అనే పేరు ఆత్రం యశ్వంతరావు పంగి కులామి కోఆర్డినేటర్ అయితే లీడ్ చేస్తానన్నట్టు అనే పోస్టింగ్ టాన్లో నాగల్కొండ ఇంటి కాడియాపూర్ కాంప్లెక్స్ ఉట్నూరు మండలం జిల్లా మేడం మేము పొరలు బతా बता टीचर मैथ्स टीचर बच्चों साल का टीचर बतल की सर मानता कोलम में तो कोलम मीटिंग में तेलुगु तो చెప్పండి మేడం ఏం చేస్తారు ఒకసారి
సిటీ గుడెపూర్ మండల్ ఏసిటీ ఉమ్రి కొలామి లాంగ్వేజ్ ట్రాన్స్లేషన్ 2-3 సంవత్సరాలు ఏం ఉపయోగం ఏంటిది దీని వలన ట్రాన్స్లేషన్ చేస్తున్నారు కానీ కొలాం వాళ్ళకు ఈజీగా పిల్లలు కూడా అర్థం చేసుకుంటారు అనుకుని పనికి మీరు చెప్పండి సార్ మీ పేరేంటి ఎం మోతీరామ్ TWPS నాగగూడ పోర్ట్ మండల్. అయితే ఇక్కడ కొలామి లాంగ్వేజ్ గోణి లాంగ్వేజ్లో ఇది అనువాదం గురించి ట్రాన్స్లేషన్ గురించి ఇక్కడ పిలవడం జరిగింది PO ఆధ్వర్యంలో. అయితే ఇక్కడ నుంచి మనం ఒక 10 రోజుల నుంచి మేము రాసుకుంటూ ఉంటాం. ఉపయోగం ఏంటి ఉపయోగం అంటే ఇప్పుడు మనకు ట్రాన్స్లేషన్ రాయాల్సి ఉంది. దీనివల్ల తర్వాత మన వేరే ఇతర కులాల వాళ్ళకు అర్థమవ్వడానికి కోసమని రాయించడానికి చెప్పండి సార్. కొలమి ట్రాన్స్లేషన్ చేస్తున్నారు తెలుగులో. దీనివలన మనకు అంటే మన కొలమ్స్కి ఎట్లా ఉపయోగపడుతుంది ప్రస్తుత ఈ మోడర్న్ ఏంటిది ఫేస్బుక్ కానీ వాట్సాప్ కానీ ఇప్పుడు దీనివలన ఎట్లా ఉపయోగపడుతుంది అంటే ఇడ్లు వాళ్ళ కొలవరు ఏదైతే ఈ నాయకులు కొలమి భాష నేను ముట్టే ఇతరులు అర్థమయ్యే ఎరక అవకాశాలు అంశం లేదు ట్రాన్స్లేషన్ ಕಲಿಕ ಬಾರೆ ಕಾಂದೇಜಿಸಿಂತೆ ಎದ್ಯಾಂಕ ಬಿಂದು ಇಂಗ್ಲೀಷ್ ಅಳಂಕ తెలుగు అడంక నేను ముట్టం ఆల్రెడీ ముందర వాళ్ళను అర్థం ఎరిక అవకాశాలు కాదు గొట్టి గూగుల్ అర్థం కత్తు అర్థం ఇటు సార్ ఇది సంఘటన ఇంటి తానేది యొక్క ఒక సంఘటన ఢిల్లీ జరిగింది అది నేను కరీలేసి కొల్లవనాడు అర్థం సార్ రైట్ ఇప్పుడు నేడే ఇది తెలుగు వరకనే బాగానే మన ఇప్పుడు పల్లెల్లో ఏదైతే సంఘటనలు జరుగుతాయి మన ఇప్పుడు పండుగలు ఇవేవి గురించి జరుగుతాయి దాని గురించి మనం మాట్లాడినా కానీ అది వాళ్ళ ఇంగ్లీష్ భాషలోనైనా కానీ వాళ్ళకు అర్థమయ్యే అవకాశాలు ఉన్నాయి ఈ ట్రాన్స్లేషన్ ద్వారా. జై శివ. నేను మంగం విషయంలో జంగుబాయి ఛానల్ అండ్ ಕೊಲಾಮಿ ಭಾಷಾ ಬರೋ AI ಇದಕ್ಕೆ ಕೊಲ తెలుగు ಟ್ರಾನ್ಸ್ಲೇಟ್ ಕಿಶರ್ ಮಂತಾರೆ మా భాష వాయిస్ రికార్డ్ ఆಗಿ ಪದಲ್ ಕಾಯಿ ಹೀಗೆ KV ತಗ PMRC ತಗ ಹೀಗೆ ಸೋಷಿಯಲ್ ಮಂತ್ರಿ ಟೀಚರ್ ಸಮझे ಕೊಲಾಮ್ ಟೀಚರ್ಸ್ 10 ಪರ ಟ್ರಾನ್ಸ್ಲೇಟರ್ಸ್ ಕಿಶರ್ ಮಂತಾರೆ మా గోండి భాష పొరగిరే ಹೀಗೆ ఏ పొరో అని వాయిస్ రికార్డు తర్వాత దాని పొరో నాడి బారైతే భూగుర్తాಗ ಆಟೋಮೆಟಿಕ್ ದಾಯನಿತೆಗೆ ಸಮಧಿ ಭಾಷೆಗೆ ಪೋಯತ್ ಗಾಯನಿತೆಗೆ దాని లాసిಗೆ ಕಿಶರ್ ಮಂತಾರೆ ಜೈ ಶ್ರೀ ಮೇಡಮ್ ಚೌಡ್ ಮಾಂತಿಟ್ಟು మా ఇంద్ర మేడం ఆంధ్ర ಗೋಂಡಿ ಭಾಷತ್ ಕಾಯಿ ಸೆಲ್ತೊಂಡೆ ಬುಕ್ಸ್ ಟ್ರಾನ್ಸ್ಲೇಷನ್ ಆಯಿ ತಾನ್ ಪರೋ ವೆಲ್ಲೇ ಸಾಲ್ಕ್ನಲ್ಲಿ ಕಾಮ್ ಕಿಸರ್ ಬಂತ ಬದಲ್ ಕಿಸರ್ ಮಂತಿಟ್ಟು ಇಲ್ಕೆ ಒಂದು ಜೋಕ ಇದು ಬಾರಿ ಇಲ್ಲಿ ಕಿಸರ್ ಮಂತ ಬತಲ್ ಉಪಯೋಗಂ ಬತಲ್ అదేని గుర్తు మనం రాసి ఇది డిక్షనరీ తయారీకి రాసి సార్ ఇది ప్రయత్నం చేసి మనకు సార్ మా సుడప్ కేశవ్ దాదాల
సిస్టమ్ నా అప్లోడ్కి తిరిగి అప్లోడ్ చేసేది ఓకే ఓకే మా కవి రచయిత మా కవి రచయిత ఇవి కవి రచయిత